오늘 아침도 다소 쌀쌀했지만 햇살이 내리쬐면서 금세 기온이 올랐습니다. 제주시의 낮 기온 11도, 성산 12도까지 오르며 봄 기운이 물씬 느껴졌는데요. 다만 당분간 낮과 밤의 기온차가 크게 벌어지는 만큼 건강 잘 챙겨주셔야겠습니다. 내일부터는 다시 바람이 강하게 불겠습니다. 제주 전역에 초속 15m 안팎의 강풍이 몰아칠 텐데요. 시설물 점검 미리 해두시고 각종 안전사고에도 유의하시기 바랍니다. 지역별 기온도 보시면 내일 아침 조천과 세화 6도, 한낮에는 10도 안팎으로 오늘보다 1도가량 낮겠고요. 남원의 낮 기온 13도가 예상됩니다. 산간 지역은 한낮에 2도에서 5도 분포 보이겠습니다. 바다의 물결은 제주도 앞바다와 남해서부 먼바다에서 최고 2m로 비교적 잔잔하겠고요. 남쪽 바깥 먼바다의 물결은 밤부터 최고 3.5m까지 높게 일겠습니다. 풍랑특보가 발효될 가능성도 있겠습니다. 내일은 아침과 낮의 기온차가 더 크게 벌어질 텐데요. 내일 아침 서울과 인천 1도, 낮 기온 광주와 부산 13도가 예상됩니다. 아시아 날씨도 보시면 발리는 다음 주까지 길게 비가 이어지겠고 삿포로는 종일 하늘빛 흐리겠습니다. 제주는 당분간 비 소식 없이 구름만 많이 지나겠고요. 내일 오후부턴 미세먼지가 유입되며 공기질이 탁해지겠습니다. 날씨였습니다.